ఈ వీడియోలో RJ45 కనెక్టర్ ఎట్లా కనెక్ట్ చేయాలి, నెట్వర్క్ కేబుల్ పిన్ సెట్ చేయాలి అనేది చూస్తాము. 45 కనెక్టర్ ఎట్లా ఫిట్ చేసుకోవాలో చూస్తాము. ఫస్ట్ స్లీవ్ తీసుకున్నాం, స్లీవ్ తీసేసాము. ఇంకా కలర్ కోటింగ్ పర్ఫెక్ట్గా పెట్టాలి. కలర్ కోటింగ్ ఒకటి మిస్ అయినా అది రాదు. స్లీవ్ తీసేసాం కదా, ఒక్కొక్కటి స్ట్రైట్ చేయాలి. వీడియో చూపి చూస్తున్నారు కదా, అన్నీ సపరేట్ వేసుకున్నాను. ఇప్పుడు స్ట్రైట్ చేసుకున్నాను. ఒకటి స్ట్రైట్ చేసుకోవాలి. చూస్తున్నారు కదా, స్ట్రైట్ వచ్చింది. ఇప్పుడు మనం కలర్ కోటింగ్ ఆరెంజ్ వైట్ ఆరెంజు, గ్రీన్ వైట్ బ్లూ. కలర్ కోటింగ్ మెయిన్ ఇంపార్టెంట్. మిస్ అయిందా వేస్ట్ అయిపోతుంది కేబుల్. గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీను, గ్రే వైట్ గ్రే. ఇది కలర్ కోటింగ్. చూస్తున్నారు కదా కలర్ కోటింగ్. ఇది మళ్ళీ స్ట్రైట్ చేసుకోండి. ఆరెంజ్ వైట్ ఆరెంజు. ఒకటికి 2 సార్లు చూసుకోండి. మళ్ళీ మిస్ అయిందంటే మళ్ళీ మీ ఇష్టం. అది మిస్ అయిపోతే మళ్ళీ వేరే RJ45 కనెక్టర్ వేస్ట్ అవుతుంది. ఆరెంజ్ వైట్ ఆరెంజు, గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీను, గ్రే వైట్ గ్రే. ఇప్పుడు కరెక్ట్గా కట్ చేయాలి. మిస్ కాకుండా కరెక్ట్గా కట్ చేయాలి. ఎందుకంటే మిస్ అయితే అప్ అండ్ డౌన్ వస్తే RJ45 కనెక్టర్లో సెట్ కాదు. చూసాను, కరెక్ట్గా కట్ చేశాను. RJ45 కనెక్టర్ కనెక్ట్ చేస్తాను. చూస్తున్నారా, చూడండి RJ45 కనెక్టర్లో కరెక్ట్గా పీసెస్ వచ్చాయి. చూడండి, ఇటు రావాలి ఎప్పుడైనా కానీ. కట్ చేయాలి. ఇప్పుడు క్లింపింగ్ చేయాలి. క్లింపింగ్ పర్ఫెక్ట్గా ఉండాలి. క్లింపింగ్ చూడండి, క్లింపింగ్ చూడండి. క్లింపింగ్ అయిపోయింది. పిన్ కానీ స్ట్రాంగ్గా ఉంది. ఇప్పుడు కెమెరా ఫిట్ చేస్తాం. యాడ్ వరకు కనపడుతుంది నా పేరు. ఇది IP కెమెరా, 2MP IP కెమెరా. దీంట్లో వచ్చి RJ45 కనెక్టరు, పవర్ కేబుల్ ఉంటుంది. పవర్ RJ45 దీంట్లోనే పవర్ వస్తుంది, ఈథర్నెట్ వస్తుంది. ఇప్పుడు చూడండి, కెమెరా కనెక్ట్ చేస్తాము. చూసారా, ఇప్పుడు ఈ కెమెరా ఫిట్ చేసేసి బాక్స్ ఫిట్ చేసేస్తాం.